រដ្ឋមន្ត្រីហ៊ុនសែនព្រមមានចាប់ខ្លួនមន្ត្រីគណៈបកប្រឆាំងដែលមិនព្រមទៅប្រកាសទ្រព្យសម្បត្តិតាមបញ្ជារបស់អង្គភាពប្រឆាំងអំពើពុករលួយនៅក្នុងពិធីសំណេះសំណាលជាមួយនឹងតំណាងគណៈកម្មការនៅព្រឹកថ្ងៃទី17ខែធ្នូបរិសុទ្ធខ្លាំងនៅកម្ពុជាបានបញ្យល់ថាមន្ត្រីគណៈបកប្រឆាំងថានៅពេលចូលកាន់តំណែងត្រូវប្រកាសទ្រព្យសម្បត្តិហើយពេលបញ្ចប់តំណែងក៏ត្រូវប្រកាសទ្រព្យសម្បត្តិវិញដែរគឺថាចុះមកព្រមលឿនអញហើយហើយអញមកធ្វើប្រកាសទ្រព្យសម្បត្តិទៀតប្រយ័ត្នជាប់គោះហើយផ្ដោតមកហើយមុនណៃចូលកាន់តំណែងគឺណៃត្រូវតែប្រកាសទ្រព្យសម្បត្តិតែមានប្រមាណដល់ពេលចាកចេញពីតំណែងត្រូវទៅប្រកាសឡើងវិញបើលុយនឹងវាលើសហើយបានមកពីណាលុយនឹងមិនតាន់ជាប់កតាបកិច្ចទេប្រយ័ត្នជាប់គោះ5ទៅហើយទៅកាលពីថ្ងៃទី11ខែធ្នូអង្គភាពប្រជាអង្គភូមិរលួយបានចេញលិខិតជូនដំណឹងមួយតម្រូវឲ្យមន្ត្រីគណៈបកសង្គ្រោះជាតិទាំងអស់ដែលត្រូវបញ្ឈប់ពីមុខតំណែងដោយសារតែការសម្ដែងរបស់តុលាការកំពូលកាលពីថ្ងៃទី16ខែវិច្ឆិកាត្រូវប្រកាសទ្រព្យសម្បត្តិនិងបំណុលជូនអង្គភាពប្រជាអង្គភូមិរលួយក្នុងរយៈពេល30ថ្ងៃជាកំហិតក្រោយការចាកចេញពីមុខតំណែងមួយថ្ងៃបន្ទាប់គឺកាលពីថ្ងៃទី12ខែធ្នូប្រធានអង្គភាពប្រឆាំងអំពើពុករលួយលោកអំយន្តៀងប្រាប់អ្នកសារព័ត៌មានក្នុងស្រុកថាប្រសិនបើមន្ត្រីបកប្រឆាំងដែលបញ្ចប់ពីមុខតំណែងទាំងនោះមិនបានចូលខ្លួនប្រកាសទ្រព្យសម្បត្តិតាមការកំណត់ទេពួកគេនឹងប្រឈមជាប់ពន្ធនាគាររយៈពេល1ខែមន្ត្រីនៅមូលដ្ឋានរបស់គណៈបក្សសង្គ្រោះជាតិអះអាងថាពួកគេនៅតែមិនទាន់ទទួលបានកំណែទម្រង់សំទោសតាបានទម្រង់បែបបទប្រកាសទ្រព្យសម្បត្តិនៅឡើយទេប្រសិនបើទទួលបាននៅពេលណាពួកគេនឹងប្រកាសនៅពេលនោះភ្លាមមន្ត្រីគណៈបព្វប្រឆាំងនៅតាមមូលដ្ឋានខ្លះហៅការតម្រូវឲ្យប្រកាសទ្រព្យសម្បត្តិទាំងបង្ខំថាជារូបភាពកម្រឹងកំហែងថ្មីមួយទៀតនៅក្រោយពេលដែលគណៈបកកណ្ដាលអំណាចបង្ខំឲ្យពួកគេឈប់ធ្វើការនៅតាមឃុំសង្កាត់បំរើម្ចាស់ឆ្នោតកន្លងមកសង្គមសិវិលធ្លាប់រិះគន់អំពីទម្រង់ប្រកាសទ្រព្យសម្បត្តិរបស់អង្គភាពប្រឆាំងអំពើពុករលួយថាធ្វើឡើងដោយអកំបាំងមិនបានបើកចំហឲ្យសាធារណជនបានដឹងនិងធ្វើឡើងមិនស្មើភាពគ្នាឡើយជាក់ស្ដែងមន្ត្រីរាជរដ្ឋាភិបាលខ្សែស្រឡាយមានរងនាំធំធំមានទ្រព្យសម្បត្តិជាហូរហែនិងមានអ្នកខ្លះផ្ញើលុយនៅធនាគារក្រៅប្រទេសយ៉ាងច្រើនក្រោយពេលពួកគេចូលកាន់តំណែងប៉ុន្តែទ្រព្យសម្បត្តិទាំងនោះគ្មាននរណាដឹងថាបានដោយរបៀបណានិងមានចំនួនប៉ុន្មាននឹងមានចំនួនប្រមាណពិតប្រាកដនោះឡើយបើទោះបីជាអង្គការឃ្លាំមើលពិភពលោក Global Witness ទំនាយទ្រព្យសម្បត្តិនិងចំនួនធំធំរបស់គ្រួសារតកោហ៊ុនឬមន្ត្រីធំផ្សេងៗទៀតដូចជាទ្រព្យសម្បត្តិរបស់លោករដ្ឋមន្ត្រីក្រសួងយុទ្ធភ័ពលោកអង្គវងវឌ្ឍនាមានច្រើនប្រមាណក៏ដោយក៏គ្មាននរណាអាចដឹងឬអ្នកដឹកនាំប្រទេសកម្ពុជាជាង3ទសវត្សរ៍មកនេះមានទ្រព្យសម្បត្តិប្រមាណពិតប្រាកដនោះក៏គ្មាននរណាដឹងដែរចំណែកសង្គមសិវិលក្នុងស្រុកវិញហើយនីតិវិធីប្រកាសទ្រព្យសម្បត្តិរបស់អង្គភាពប្រជាអង្គភូមិពុករលួយនៅកម្ពុជាថាមានស្តង់ដារ2សង្គមសិវិលចង់ឃើញការប្រកាសទ្រព្យសម្បត្តិមានស្តង់ដារតែមួយនឹងជាការប្រកាសទ្រព្យសម្បត្តិដោយចំហមិនមែនជាការប្រកាសទ្រព្យសម្បត្តិដាក់ក្នុងស្រោមសមុទ្រដោយសពថ្ងៃនេះឡើយលោកនាងកំពុងស្ដាប់ការផ្សាយរបស់វិទ្យុអាស៊ីសេរីដែលផ្សាយចេញពីរដ្ឋធានី Washingtonមន្ត្រីគណៈបក្សសង្គ្រោះជាតិនៅតាមបណ្ដាខេត្តមួយចំនួនលើកឡើងស្រដៀងគ្នាថាគ្មានទេការបង្កើតគណៈបក្សថ្មីដើម្បីប្រគល់ប្រជែងជាមួយគណៈបក្សប្រជាជនកម្ពុជាសម្រាប់ការបោះឆ្នោតឆ្នាំ2018ហើយពួកគេក៏មិនគាំទ្រឲ្យបង្កើតបក្សថ្មីដែរការលើកឡើងនេះក្រោយពេលលោកហ៊ុនសែនបានសរសេរនៅក្នុងគេហទំព័រ Facebook របស់ខ្លួនដោយផ្ដល់ជាយោបល់ឲ្យថ្នាក់ដឹកនាំគណៈបក្សសង្គ្រោះជាតិបង្កើតគណៈបក្សថ្មីដើម្បីចូលរួមការបោះឆ្នោតនៅពេលខាងមុខលោកសេកបណ្ឌិតរៀបការព័ត៌មាននេះថ្នាក់ដឹកនាំគណៈបក្សសង្គ្រោះជាតិនៅតាមបណ្ដាខេត្តមួយចំនួនបានលើកឡើងថាការផ្ដល់យោបល់ពីសំណាក់ប្រមុខរដ្ឋាភិបាលលោកហ៊ុនសែនឲ្យមន្ត្រីគណៈបក្សប្រឆាំងបង្កើតគណៈបក្សថ្មីដើម្បីចូលរួមការបោះឆ្នោតនៅពេលខាងមុខគឺមិនមែនជាការផ្សះផ្សាជាតិនោះទេក៏ប៉ុន្តែនឹងធ្វើឲ្យសង្គមជាតិបែកបាក់ថែមទៀតប្រធានគណៈបក្សសង្គ្រោះជាតិនៅខេត្តស្វាយរៀងលោកម៉ៅវិបុលបានឲ្យដឹងនៅថ្ងៃទី17ខែធ្នូថាលោកមិនគាំទ្រឡើយចំពោះការផ្ដល់យោបល់ឲ្យបង្កើតគណៈបក្សថ្មីដើម្បីចូលរួមការបោះឆ្នោតនៅឆ្នាំ2018ខាងមុខនេះពីព្រោះលោកយល់ថាការបង្កើតគណៈបក្សថ្មីឡើងគឺគង់តែលោកហ៊ុនសែនរំលាយចោលទៅវិញដដែលបើសិនជាគណៈបក្សនោះមានប្រជាប្រិយភាពដោយគណៈបក្សសង្គ្រោះជាតិបន្ថែមពីលើនេះទៀតលោកមិនគាំទ្រតតែសោះចំពោះគោលនយោបាយដែលលោកហ៊ុនសែនគូសវាឲ្យដើរពីព្រោះ
มันอาจเอาขมายรวมรวมคณีดอกสายปัญหาจิตปัญหาตึกใดบานุตีก็ปัญแต่กวดมันก็เลยเออขมายอย่างมาใช่ตอนไงกวดครัวบานตักขมายเต้กวดเพื่อบ้านตักขมายเต้ขมายเนี่ยนาเจี๊ยบแต่ขมายเอาป้องขมายหนอปวดคือกวดออยสับเฮยจังเงี้ยเชี่ยวมันอาจจะตัวเดียวบานเต้อาจจะเงือกปีแต่ดักนวมหม่อมพลายขมายคณีไอ้เหมือนเก็บไปยาวเจี๊ยบเหมือนเก็บพ่อไปยาวปากฟอกเราไปเจี๊ยบกวดมันไปขังหมกในเลือกให้ตั้มปอเฟซบุ๊กระบอลุกคนแซน ในประเทศไทยที่ดับเปลี่ยนแค่ธนูบานเลือกลางทาดอยซาแต่เมียนกาเซียวหนึ่งประเด็ดปอร์มีนเหมือนปุ่นดอดาดอดาออมปีการูหลังวิ่งในคณะปะสังกูจิตนุโลกคนแสนบานสดเส้นในเลือดตัมปอเฟซบุ๊กดอยบัญเจซาจัดไม่เจตหาคณะปะดาตรบารุเลหายนุคือคณะปะสังกูจิตดอยซาซาเดกาปีตุลาการกัมปูคือจอบจิตสถาโปหายโลกบัญเจธาชมัวอัตยตะคณะปะสังกูจิตคือเมียนการลางซาจัดไม่เจตลอย ก็ปัญตาโลกคนแสนบานพลอยบอคลักล่ะได้ลูกกึศธาอาจเมียนประยชน์ให้ดำใบกับมอยคาเปียนุเมียนตายวิธีมวยกุดคือบังการคณะปะทำไมโจรมประกุลประเจนตามและคณะประเชิดทบไตในขนงกาบอชันในเปรคามุกประสาเชียงกาดานในเยโคสนามเหมือนปิดหาขาดบังเปรียบเรียกกันแต่จันแต่โตนังการเลือกลางระบอโลกคนแสนแบบนี้แนะนอมเปียกคณะปะประชิดจนกัมพูชีลูกสกอยสารเมียนประสาบันทานธาเอาไว้ได้ลูกในยุโรปมันได้เลือกลางคือจิกาปิด ปีโปรคณะปะสังกูจิตระบาลตุลาการกัมพูลรวมเลือกเจ้าแต่หอยคือจิกาอันวอร์ตตามโกลกาฉบับโดยชนะคณะปะสังกูจิตมันอาจรู้ลางวิบานุตีลูกบรรทออทาบัตุใบจิกาคณะปะประชังขัดคอมรกเกจอันตรากุมปีคางนามกระดอยก็มันอาจตรลบทอยกลายเป็นบานได้ปีโปรจิซาดิกาสมรัตน์หนึ่งบัดเพลย์ต่อว่า ยังเล่นยมโยธาอัศรัยทะเลจำแต่บองโอนได้บองโอนจังประกาศคณะตั้งโยบาต่อเชียร์สุดสมบูรณ์ยิงเมียนยังก็ยิงประกาศคณะตั้งโยบาต่อเชียร์สุดสมบูรณ์ยิงเดบุธาบุธามันประกาศได้รวมจำเอาคณะปะชังได้เติมเงินบุญเฮารวมหลังวิ่งก็รวมจำแต่ฝันอันนั้นจำมือเจ้าสุดใดตาวิญญาณมาอีกยิงท่าสลับให้มันอาจรวมวิ่งได้กัดจื้อไทยยิงท่าเวมันพรำเพรื่อกัดจำรวมจำเอารวมหลังวิ่งอันนั้นก็สมบูรณ์รวมจำเติมยิง มันอาจจะประคับประคองจัดกวาดบานเดิมตัวอย่างนากระดอยประเทศปลอดแต่บาดคณะปะสังกูจิตขาดกับวงจามลูกสามซึ้งบานอาอังถากระนาปะประชามวยนี้คือเจอกระนาปะได้บังการล้างสอบฉบับชิดหนึ่งอันตรายจิตหายเมียนประเชียประรอดประมาณก่อนล้านนกโก้บานบอชาจุนลูกบรรทออทานเนี่ยได้รุมเล่กระนาปะสังกูจิตตัววิ่งดีได้ทัวร์ล้างได้บังเปลี่ยนฉบับนั่งรุมลบชันเตะอารมณ์มาจากชนะอารมณ์เรียนเนี่ยจิมวยคณีนี้ได้ลูกมันความเท้าอ้อยบังการกระนาปะทำไมดูลอย คนตายลูกเตรียมตีอ้อยกระนาปะสังกูจิตได้เวิร์มมากวิ่งกวาดมันจะไปรุมเรียกระนาปะสังกูจิตเฮ้ยเจอประกันเอาเกี่ยวกับประกันปะทำไมไอ้แต่เฟื่องโดยเฉพาะนั่งจีเนี่ยแต่จำซักซารวบรวมเกียร์ยังเชื่อท่าไว้ในวันในเย็นนั่งคือสำหรับตะครุนกวาดได้สำหรับเป็นเจ้าประเทศนั่งคือสควอลเอาให้ปีเจริญในยุบายหรือว่ากวาดดิฉันเองสำหรับเฮียงยมโยธาระนาปะสังกูจิตในตะประกันยกชั่วระนาปะสังกูจิตหนึ่งราชนา สมควรว่าคณะปะสังกูจิตท่าชี้คณะปะได้สรบฉบับเฮยโดยเรื่องวังสำหรับอนาคตในกระที่ปีจิตสุดท้ายในปฏิกรรมปีจีสระเดียงคณีนี้ได้สมาชิกกรมประชาคัดบัตรบองคณะปะสังกูจิตลุกดมสารื้นมันจ้องอ้อยบังการคณะปะทำไมตามการจังอ้อยบังฮายระบอลุกคนแสนตีคือจ้องอ้อยคณะปะสังกูจิตในแต่ดอกได้ดอยมันจ้องอ้อยคณะปะประชังดอกทมวยนี้ใบบักเนี่ยลอย บาตุใบจิตทัศน์ในขนมกะละติสะใบนากอดอยคือโปรเจกต์ประคายกัดกรอสกุลเชียงกันนะครับปีโอกาสหน้าปีโชรุ่งเนี่ยใครจะสกุลเชียงอนาคตใครจะสกุลเชียงเชียงเนี่ยเลิกกันนะปะรัฐบาลลงคนแสนรางไงนี่ลูกตกลูกใดตอนจังมันเรียนประกาศการล้างส่วนอำนาจมันสังเกตีคณะปะโปรเจกต์ไทยโกงเราก็จ้องใบแค่ได้เลยแต่ตัวหนึ่งสถานการณ์ในได้แนวพิพิธในโยบายจึงจะลูกบันทึกลายมองหายเมียนประสาทา สานโยบายระบอบโลกคนแสนในปีนี้คือจะการชอยตอบเป็นหนึ่งสมเพียรนโยบายปีสำนักคณะปะประชังจากขนงหนึ่งกายปฏิจิตเสพประเชียประรอดพร้อมแจงสหกุมอันตรายจิตดาสนาอ้อยดอเลยลกกรรมสขาประเทศคณะปะสังกูจิตหนึ่งลบเจ้าเสกได้สมัยรุมเล็กคณะปะสังกูจิตกลอนมกนี่จริงนี่ตัวติดมาเตจิตหนึ่งอันตรายจิตบานสนาสมอ้อยลบเจ้าบอมร้ามันอ้อยมันคณะปะประชังทัวร์นโยบาย นักอนุญาตอัปโปเกเวิร์มมาร์โรกลงประเทศทวีตไต้หวันดาวเตอร์เรียบจำการบอชนาทมวยตรมตร์ยุทธทอร์จีพีเซเมียนกาโจรูมปีกนาปะสังกูจิตลูกโยธากาบัญชิงซานโยบายจอมกล่าวนี้คือเจือดำรอยวิจิเมียนมวยในขนงการสไฟรถดำนอสไลสถานการณ์นโยบายกับปุงตามเต้นในขนงปฏิกรรมปุจิเนเปียปัจจุบันนี้
នេះជាកម្រៃមួយល្អខ្លះបាទបាទដោយសារតែជាមានតម្រុយថាគាត់នឹងឆ្លើយតបនឹងទៅពីនេះគឺឬសម្បត្តិទទួលទៅតាមទៅពីរបស់គេហ្នឹងបាទនឹងរៀបចំការបោះឆ្នោតតែនេះសេរីនយោបាយធัวបាទក្នុងក្របខ័ណ្ឌនៃដំណើរការជាទឹកដីរបស់ដែលប្រទេសកម្ពុជាយើងអ្នកវិភាគជើងចាស់រដូវនេះក៏មើលឃើញទៀតថា ប្រសិនបើគណៈបកសង្គ្រោះជាតិប្រកាន់ជំហរមិនបង្កើតគណៈបកថ្មីហើយនៅតែចង់បានគណៈបកចាស់របស់ខ្លួនឲ្យវិលមកវិញនោះគឺមិនមានអ្វីខុសច្បាប់នោះទេប្រសិនបើរដ្ឋាភិបាលអនុវត្តទៅតាមរដ្ឋធម្មនុញ្ញលោកបានផ្ដល់អនុសាសន៍ថាដើម្បីស្ដារស្ថានភាពនយោបាយនៅប្រទេសកម្ពុជាឲ្យវិលមករកភាពប្រក្រតីឡើងវិញនោះអ្នកនយោបាយខ្មែរទាំងអស់ជាពិសេសប្រមុខរដ្ឋាភិបាលលោកហ៊ុនសែនត្រូវវិលត្រឡប់មករកកន្លងដើមវិញ ពីព្រោះច្បាប់ទាំងប៉ុន្មានដែលគណៈបកកណ្ដាលអាជ្ញាបានបង្កើតឡើងហើយយកទៅប្រើប្រាស់ដើម្បីរំលឹកគណៈបកប្រឆាំងនោះគឺជាអធមនុញ្ញភាពអសិលធម៌និងអយុត្តិធម៌សម្រាប់ប្រជាពលរដ្ឋជាម្ចាស់ឆ្នោតនិងគណៈបកនយោបាយដែលជាដៃគូប្រកួតដ៏ធំជាងគេនៅក្នុងការបោះឆ្នោតខ្ញុំសេកបណ្ឌិតអាស៊ីសេរីពីរដ្ឋធានីវ៉ាស៊ីនតោនបាទលោកនាងកំពុងតាមដានស្ដាប់កម្មវិធីផ្សាយរបស់វិទ្យុអាស៊ីសេរីផ្សាយចេញពីរ
ប្រទេសមហាអំណាចដែលលោកថាប្រាអតិពលរបស់ខ្លួនដាក់សម្ពាធសេដ្ឋកិច្ចលើប្រទេសតូចតាចដូចជាប្រទេសកម្ពុជាដូចជាដើមបាទសូមអញ្ជើញលោកលៀងរងចាំស្ដាប់សេចក្តីរាយការណ៍ពីស្ដារជុំវិញបញ្ហានេះនៅពេលបន្តិចទៀតនេះ បាទលោកនៅនឹងជាទីមេត្រីខណៈដែលរដ្ឋាភិបាលកម្ពុជាកំពុងប្រឈមនឹងការដាក់ទណ្ឌកម្មពីសហភាពអឺរ៉ុបនិងសហរដ្ឋអាមេរិកលោកហ៊ុនសែនបានស្នើទៅអន្តរជាតិកុំឲ្យធ្វើការជាមួយនឹងគណៈបកប្រឆាំងព្រោះបកប្រឆាំងមិនបានដាក់ទូតជាមួយនឹងប្រទេសទាំងនោះទេលោកហ៊ុនសែនបានចោទប្រកាន់គណៈបកប្រឆាំងថាជាអ្នកជំរុញឲ្យក្រុមប្រទេសមហាអំណាចដាក់ទណ្ឌកម្មនិងមានការព្រមានដាក់ទណ្ឌកម្មមកលើរដ្ឋាភិបាលរបស
ឆ្អឹងឬសាច់មកដុំវាមិនត្រៃធូរទេឧទាហរណ៍គេគម្រាមបើមិនធ្វើតាមអញអញនឹងកាត់ប្រាច់នេះកាត់ប្រាច់នោះកាត់ទៅលោកឯងជ្រើសរើសមនុស្សប្រហែលនេះឬជ្រើសរើសប្រជាជនមក15លាននេះលោកឯងជ្រើសរើសតំណែងតំណងជាមួយបុគ្គលមកក្រុមឬឯងជ្រើសរើសតំណែងតំណងរវាងប្រទេសនិងប្រទេសលោកហ៊ុនសែនថ្លែងដូចនេះនៅពេលដែលលោកចុះជួបជាមួយនឹងគណៈកម្មការនេះនៅសាមហោស្របកោះពេជ្រក្រុងភ្នំពេញកាលពីព្រឹកថ្ងៃអាទិត្យទី17ខែធ្នូនេះនៅពេលនេះកម្ពុជាកំពុងប្រឈមទៅនឹងទណ្ឌកម្មជាច្រើនពីសហគមន៍អន្តរជាតិអ្នកនាំពាក្យគណៈបកប្រជាជនកម្ពុជាលោកសុកអេសានស្នើឲ្យបរទេសកុំយកគណៈកម្មការនិងពលរដ្ឋនៅទូទាំងប្រទេសធ្វើជាចំណាប់ខ្មាំងដោះដូរជាមួយនឹងក្រុមក្បត់ជាតិមួយក្រុមក៏ប៉ុន្តែអ្នកវិភាគនយោបាយលោកបណ្ឌិតឡៅវង្ហៃនិយាយថាអ្នកដែលយកពលរដ្ឋខ្មែរនិងគណៈកម្មការធ្វើជាចំណាត់ខ្មាំងនយោបាយគឺរដ្ឋាភិបាលកម្ពុជាទៅវិញទេហើយគឺជំនួយយកគេដែលផ្ដាច់ជំនួយផ្ដាច់អីជំនួយយកគេដាក់ទណ្ឌកម្មខាងដែលអីជួដែលមិនឲ្យវីសាមិនឲ្យអីហ្នឹងបាទហើយអ្នកបកអត់លុយកាក់អីចូលសម្បត្តិអីហ្នឹងគឺមានជំនួយគេទៅទៀតបាទចា៎ខណៈដែលរដ្ឋាភិបាលលោកហ៊ុនសែនបានកំសាងកំហុសម្ដងហើយម្ដងទៀតដូចជាការបិទអង្គការសង្គមស៊ីវិលប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យចាប់មេបកប្រឆាំងអ្នកធ្វើការងារសង្គមនិងអ្នកកសែតដាក់គុកហើយចុងក្រោយនេះគឺរំលាយគណៈបកសង្គ្រោះជាតិចោលដែលមានអ្នកគ្រប់គ្រងមួយចំនួនប្រទេសសហភាពអឺរ៉ុបនិងសហរដ្ឋអាមេរិកប្រមានទៅដល់លោកហ៊ុនសែនថាបើនៅតែមិនព្រមស្ដារស្ថានភាពរំលោភសិទ្ធិមនុស្សនិងលទ្ធិប្រជាធិបតេយ្យឡើងវិញទេនោះគឺពលរដ្ឋខ្មែរនៅទូទាំងនគរនឹងរងទុក្ខជាក់ជាមិនខានលោកនាងជាទីមេត្រីពលរដ្ឋរស់នៅក្បែរព្រំដែនកម្ពុជាវៀតណាមនៅក្នុងឃុំថ្នាធ្នងស្រុករំដួលខេត្តស្វាយរៀងបារម្ភពីសវត្ថិភាពផ្ទាល់ខ្លួននៅគ្រាដែលអាជ្ញាធរវៀតណាមនិងសមត្ថកិច្ចរបស់កម្ពុជាបានជួនដំណឹងឲ្យពួកគាត់រុះរើផ្ទះសម្បែងដោយបង្ខំដោយលើកហេតុផលថាលំនៅឋានដែលពួកគាត់ដែលកំពុងរស់នៅស្ថិតនៅកៀកខ្សែព្រំដែនរវាងប្រទេសទាំងពីរពេកលោកវ៉ែនសុមេតរៀបការព័ត៌មាននេះពលរដ្ឋមួយគ្រួសាររស់នៅឃុំថ្នាធ្នងស្រុករំដួលខេត្តស្វាយរៀងចាត់ទុកការបង្ខំឲ្យពួកគាត់រុះរើលំនៅឋានរបស់អាជ្ញាធរវៀតណាមនិងអាជ្ញាធរខ្មែរគឺជាទង្វើខុសច្បាប់ពលរដ្ឋរស់នៅក្បែរព្រំដែនកម្ពុជាវៀតណាមនៃឃុំថ្នាធ្នងស្រុករំដួលថ្លែងសូមមិនបញ្ចេញឈ្មោះឲ្យដឹងថាអាជ្ញាធរវៀតណាមបានបញ្ជាឲ្យអាជ្ញាធរខ្មែរជូនដំណឹងទៅពលរដ្ឋមួយគ្រួសារឲ្យរុះរើលំនៅឋានចេញជាបន្ទាន់សំអាងថាលំនៅឋាននោះក្បែរតំបន់សលោកថាផ្ទះពលរដ្ឋក្រីក្រមួយគ្រួសារដែលអាជ្ញាធរវៀតណាមបង្គាប់ឲ្យរុះរើនោះមានទំហំទៅតឹង3ម៉ែត្របណ្ដោយ4ម៉ែត្រទើបតែសាងសង់បានជាង2ខែស្ថិតនៅឆ្ងាយពីអាក់ព្រំដែនជាង300ម៉ែត្រលោកបន្ថែមថាពលរដ្ឋមួយគ្រួសារនោះ
ក្រុមហ៊ុនសាធារណៈនៅក្នុងខេត្តមួយចំនួនបានលើកឡើងថាកំពុងបារម្ភថាគ្មានផ្ទះសម្បែងរស់នៅនៅគ្រាដែលអាជ្ញាធរមិនដេញចេញដោយបង្ខំពីដីដែលដូនតាចែកឲ្យ อะไรก็ที่บางอย่างนี้อ๋อในทางเราเชื่อไอ้โดนแต่เมื่อก็ท้าปลิ้มมาปลิ้มหน้าจิตเลยปลิ้มขมายอยู่นะไอ้ก็ท้ายุ่งนั่นเองงานเลยอะไรเองเคยยังไงโยธาก็สร้างสองกิจกรรมก็สร้างสองอะไรได้ขมายมันสร้างสองอะไรได้ยิ่งนานนะก็ไอ้ก็อันนี้ในยังนะไอ้ก็ยังได้แก่ก็ต้องยิ่งตามแล้วก็สร้างสองอะไรยังไงการปิดประตูในที่ดับปรับปีธนูอาญาทอเวียดนามบานจูนดำเนินเอาอาญาทอกัมพูชี ផ្ដាល់ព័ត៌មានទៅពលរដ្ឋខ្មែរមួយគ្រួសារឈ្មោះយុគនីត្រូវប្រញាប់រស់រើលំនៅឋានស្ថិតនៅភូមិថ្នាឃុំថ្នាធ្នង់ស្រុករំដួលមេប៉ោះរដ្ឋបាលឃុំថ្នាធ្នង់លោកហ៊ុយសុវណ្ណរិទ្ធបដិសេធមិនផ្ដល់បទសម្ភាសន៍ដល់អាស៊ីសេរីដោយលោកចុចផ្ដាច់ទូរសាពចំណែកមេឃុំថ្នាធ្នង់លោកកឹមញ៉ាញ់ឲ្យដឹងថាអាញាធរឃុំពុំទាន់ទទួលដំណឹងនេះនៅឡើយទេតែយ៉ាងណាលោកថាអាញាធរមូលដ្ឋាននឹងចុះស៊
ហើយបានថាឲ្យឬឲ្យរួចបញ្ហានឹងមានមូលហេតុអីបានថាឲ្យឬឲ្យរួចបញ្ហានឹងឯងទាំងមើលសិនបាទមន្ត្រីជាន់ខ្ពស់សមាគមអាតហុកលោកប៉ែនប៊ុនណាបញ្យល់ថាសមត្ថកិច្ចខ្មែរនិងវៀតណាមគ្មានសិទ្ធិបង្គាប់ឲ្យពលរដ្ឋខ្មែររស់រើលំនៅឋានចេញពីដីដែលជាកម្មសិទ្ធិរបស់ពលរដ្ឋនោះទេហើយកតាបកិច្ចដោះស្រាយរឿងនេះជាសមត្ថកិច្ចរបស់ស្ថាប័នអាយកានិងតុលាការលោកបន្ថែមថាអាញាធរវៀតណាម គ្មានសិទ្ធិបង្គាប់សមត្ថកិច្ចខ្មែររុះរើលំនៅឋានពលរដ្ឋខ្លួនព្រោះជាដែនអធិបតេយ្យកម្ពុជាអាញាធរព្រំដែនជាតិបាទសូមលោកពេញទៅតាមរឿងករណីនេះច្បាស់ពីព្រោះយើងគិតថាបើសិនជាផ្ទះគាត់នឹងស្ថិតនៅក្នុងដីកម្ពុជាអញ្ចឹងវាជារឿងមួយដែលមិនសមហេតុផលដែលផ្ទុយជាមួយនឹងការសម្រេចរបស់រដ្ឋាភិបាលដែលចង់ឲ្យជាប្រវត្តិយើងរស់នៅតាមព្រំដែនដើម្បីទីមួយដើម្បីការពារព្រំដែនដើម្បីអភិវឌ្ឍអញ្ចឹងណា លោកប៉ែនប៊ុនណាយល់ថាពលរដ្ឋខ្មែរនៅទីតាំងលំនៅក្បែរព្រំដែនគួរតែអាញាធរលើកទឹកចិត្តព្រោះវាជារបងការពារការរំលោភដែនអធិបតេយ្យពីប្រទេសជិតខាងនៅឃុំថ្នាធ្នុងគឺជាតំបន់ដែលពលរដ្ឋខ្មែរច្រើនគ្រួសារធ្លាប់ចោទអាញាធរវៀតណាមថារំលោភដីស្រែចម្ការជាច្រើនហិកតាដោយបោះបង្គោលរំកិលចូលដីខ្មែរកាលពីឆ្នាំ2009គណៈកម្មការកិច្ចការព្រំដែនកម្ពុជានិងអាញាធរវៀតណាម បានបោះបង្គោលព្រំដែនលេខ143និង143ស្ថិតនៅស្រុករំដួលខេត្តស្វាយរៀងក្នុងនោះមានពលរដ្ឋជិត100នាក់បានលើកគ្នាមកតវ៉ារារាំងប៉ុន្តែត្រូវបានហាមឃាត់និងគំរាមកំហែងពីអាជ្ញាធរខ្មែរអ្នកខ្លំមើលការអភិវឌ្ឍសង្គមធ្លាប់លើកឡើងថាបញ្ហារណបវៀតណាមអាចធ្វើឲ្យវៀតណាមរំលោភយកដីបានតាមចិត្តហើយពលរដ្ឋខ្មែរនៅតែរងគ្រោះជាបន្តខ្ញុំបាទវ៉ាន់សុកមេត បាឡូននៅនឹងជាទីមេត្រីក្រុមកម្មករនៅរោងចក្រ Gavon Apparel នៅក្រុងតាក្មៅខេត្តកណ្ដាលបន្តធ្វើកូដកម្មដោយនាំគ្នាបោះតង់វិច្ចសម្លៀកបំពាក់យកឆ្នាំងបាយយកឆ្នាំងចានយកចានមកដាំបាយបរិភោគនៅមុខរោងចក្រទាំងយប់ទាំងថ្ងៃដើម្បីការពារទ្រព្យសម្បត្តិនៅក្នុងរោងចក្រដែលពួកគេសង្ស័យថាត្រូវកែរោងចក្រមានបំណងបិទរោងចក្រមិនដំណើរការហើយមិនបើកលុយឲ្យពួកគេកម្មការនេះម្នាក់ឈ្មោះម៉ែនណារីអះអាងថាជំហររបស់កម្មករគឺន
ពួកគេយល់ព្រមឲ្យថកែដឹកសម្ភារៈចេញទៅខាងក្រៅរោងចក្របានកម្មការនីរូបនេះបានឲ្យដឹងថាពួកគាត់បានធ្វើកោតកម្មឈប់ធ្វើការតាំងពីថ្ងៃអាទិត្យទី10ខែធ្នូមកម្លេះប៉ុន្តែក្រោយពីគ្មានដំណោះស្រាយទើបពួកគាត់ទាំងអស់គ្នានាំគ្នាបង្ខំចិត្តតវ៉ាដោយបិទផ្លូវកាលពីថ្ងៃទី15ខែធ្នូ កម្មករោងចក្រហ្គាវ៉ាន់អាប់ផារ៉ែលប្រហែល600រយនាក់កាលពីព្រឹកថ្ងៃទី15ខែធ្នូបាននាំគ្នាបិទផ្លូវជាតិលែងមក21ពីទីក្រុងតាខ្មៅឆ្ពោះទៅស្រុកអង្គរធំស្រុកកោះធំច្រកព្រំដែនកម្ពុជាវៀតណាមដោយសារតែត្រូវកែកាត់ដោយបន្ថែមរបស់ពួកគាត់ ពួកគាត់ត្អូញត្អែរថាការតវ៉ាកើតមានជាហូរហែតាំងពីខែមិនិនាមកម្លេះហើយកម្មករខ្លះឈប់ធ្វើការថែមទៀតដោយសារតែថៅកែរោងចក្រនេះបើកប្រាក់ឈ្នួលឲ្យពួកគេយឺតនិងបើកម្ដងបន្តិចពី3ទៅ4ដងក្នុងមួយខែហើយកម្មករខ្លះទៀតត្រូវបានថៅកែព្យួរការងារតែម្ដង កាលពីអំឡុងពាក់កណ្ដាលខែតុលាកម្មក្រុមកម្មការនីរោងចក្រហ្គាវ៉ាន់អាប់ផារ៉ែលបាននាំគ្នាធ្វើបាតកម្មនិងដេកមុខទ្វាររោងចក្រទាំងយប់ទាំងថ្ងៃម្ដងរួចមកហើយដើម្បីសម្ដែងការមិនពេញចិត្តទៅនឹងការទាមទារលក្ខខណ្ឌការងារមួយចំនួនជាមួយនឹងម្ចាស់រោងចក្រអរិយៈពេលជាងកន្លះខែដោយគ្មានដំណោះស្រាយដោយរយៈពេលដប់ថ្ងៃនៃការតវ៉ាដំបូងគឺក្រុមកម្មករតវ៉ានៅមុខរោងចក្រតែពេលថ្ងៃនោះទេអាស៊ីសេរីមិនអាចសុំ
ទាក់ទងពីថៃកែរោងចក្រគឺអ្នកស្រីឆាខ្យងហ៊ីបានទេនៅថ្ងៃទី17ខែធ្នូនេះក្រោយពីក្រុមកម្មកបបាននាំគ្នាបិទផ្លូវកាលពីថ្ងៃទី15ខែធ្នូកងកម្លាំងជាច្រើនបានចេញអន្តរាគមន៍ឲ្យមន្ទីរការងារខេត្តកណ្ដាលបានកោះហៅតំណាងកម្មកបម្ដងម្នាក់ម្ដងម្នាក់ទៅពិភាក្សាការចរចានៅមន្ទីរការងារខេត្តកណ្ដាលមិនមានដំណោះស្រាយឡើយសហជីពស៊ីកៅឌូប្រចាំរោងចក្រហ្កាវ៉ុនអាប់ផារ៉ែលអ្នកស្រីសាន់សុខនចោទតំណាង
ដែលរងចាក់បានព្យាយាមចោតកម្មកររងចាក់ Gavon Apparel ថាជាក្រុមបកប្រឆាំងថែមទៀត បាទថាជាបានអង្គថាកាលពីពេលកន្លងទៅនេះមានកម្មការនីម្នាក់បាននាំគ្នាតវ៉ាដោយមានកាន់លូកថតសម្ដេចអតីតព្រះមហាក្សត្រហើយក្រោយមកក៏ត្រូវបានថៅកែរោងចក្របណ្ដឹងចេញពីការងារ៣ថ្ងៃក្រោយមកស្រ្តីម្នាក់នោះត្រូវបានឡានបុកស្លាប់នៅក្នុងហេតុការណ៍គ្រោះថ្នាក់ចរាចរណ៍សហជីវិនតថាបច្ចុប្បន្នពួកគេតវ៉ាដោយភាពខ្លាច បលូនានិងជាទីមេត្រីអ្នកគ្រប់គ្រងការិយាល័យផ្ទះជួលនៅតំបន់រោងចក្រដំបូលខៀវបានដោយផ្លូវវែងស្រីរាជធានីភ្នំពេញបានចេញលិខិតបដិសេធមួយនៅថ្ងៃទី17ខែធ្នូនេះថាខ្លួនមិនបានដំឡើងថ្លៃផ្ទះជួលនៅក្នុងឆ្នាំ2018លោកខិតបដិសេធនេះធ្វើឡើងក្រោយពេលមានការស្នើសុំពីប្រធានសហជីពលោកប៉ៅស៊ីណាកាលពីថ្ងៃទី16ខែធ្នូឲ្យសមត្ថកិច្ចពាក់ព័ន្ធចុះពិនិត្យមើលករណីម្ចាស់ផ្ទះជួលនៅតំបន់មួយនេះមានគម្រោងដំឡើង ថ្លៃផ្ទះជួលចាប់ពីខែមករាឆ្នាំ2018ពីប្រាំដុល្លារទៅ20ដុល្លារក្នុងមួយខែលិខិតបដិសេធរបស់អ្នកគ្រប់គ្រងទូទៅនៃការិយាល័យផ្ទះជួលនៅតំបន់រោងចក្រដំបូលខៀវលោកសុងកំហួរបញ្ជាក់ថាគម្រោងដំឡើងថ្លៃផ្ទះជួលនេះមានជាយូរណាស់មកហើយគឺតាំងពីមុនពេលដែលមានការអំពាវនាវរបស់រដ្ឋាភិបាលសុំមិនឲ្យដំឡើងថ្លៃបន្ទប់មកម្លេះអ្នកគ្រប់គ្រងទូទៅនេះបញ្ជាក់ថាក្នុងលិខិតថា បន្ទាប់ពីមានសេចក្តីប្រកាសរបស់រដ្ឋាភិបាលខាងភាគីម្ចាស់ផ្ទះជួលសម្រេចមិនដំឡើងថ្លៃបន្ទប់នៅឆ្នាំ2017ដោយឡែកកាលពីថ្ងៃទី14ខែធ្នូឆ្នាំ2017បុគ្គលិករបស់ម្ចាស់ផ្ទះជួលចែកលិខិតជូនដំណឹងស្តីពីការដំឡើងថ្លៃបន្ទប់ដោយមានការភាន់ច្រឡំប៉ុណ្ណោះតកតងទៅនឹងបញ្ហានេះគេហទំព័រ Facebook របស់រដ្ឋមន្ត្រីក្រសួងកាងារនិងបណ្ដុំបណ្ដាវិជ្ជាជីវៈលោកអិតសំហេញដែលបានផ្សព្វផ្សាយលិខិតជូនដំណឹងនេះបានអរគុណម្ចាស់ផ្ទះជួលដែលមិនបានដំណឹងថ្លៃឈ្នួលផ្ទះតាមសេចក្តីអំពាវនាវរបស់លោកហ៊ុនសែន បាទលោកនៅនាងកញ្ញាលោកនៅនាងទើបបានស្ដាប់ព័ត៌មានប្រចាំថ្ងៃរបស់វិទ្យុអាស៊ីសេរីផ្សាយចេញពីរដ្ឋធានីវ៉ាស៊ីនតោនសហរដ្ឋអាមេរិកសូមលោកនៅនាងរួមចាំស្ដាប់សេចក្តីរាយការណ៍ផ្សេងៗនៃកម្មវិធីផ្សាយរបស់យើងនាពេលបន្តិចទៅនេះ បាទលោកនាងកញ្ញាប្រិយមិត្តស្ដាប់ជាទីមេត្រីនៅក្នុងកម្មវិធីផ្សាយជាបន្តទៅទៀតនេះយើងខ្ញុំមានសេចក្តីរាយការណ៍ពីស្ដារមួយចំនួនស្ដីអំពីទស្សនៈមតិជុំវិញការត្អូញត្អែរពីភាពអយុត្តិធម៌របស់លោកហ៊ុនសែនជុំវិញការដាក់សម្ពាធពីអន្តរជាតិលើរដ្ឋាភិបាលកម្ពុជាអ្នកវិភាគថាលោកហ៊ុនសែនប្រកាសឲ្យមេភូមិនិងអនុភូមិទៅព្យាបាលជំងឺដែលឥតគិតថ្លៃនោះគឺជានយោបាយប្រជាពលរដ្ឋ បាទអ្នកខ្លោមមើលការបោះឆ្នោតអាហាងថាប្រជាពលរដ្ឋបានទៅពិនិត្យមើលបញ្ជីឈ្មោះបោះឆ្នោតមានចំនួនតិចតួចហើយនៅចុងក្រោយលោកលាននឹងបានស្ដាប់ព័ត៌មានបញ្ចប់សូមអញ្ជើញអស់លោកលាននឹងតាមដានស្ដាប់កម្មវិធីផ្សាយរបស់យើងខ្ញុំដែលមានជាបន្តបន្តទៅទៀតដោយមេត្រី សក្តិដីរាជការពិស្ដាបាទលោកនាយកញ្ញាជាទីមេត្រីនៅក្នុងពេលដែលលោកហ៊ុនសែនត្អូញត្អែរដោយសារប្រទេសមហាអំណាចប្រើប្រាស់អធិពលមកលើប្រទេសកម្ពុជាថាជារឿងអយុត្តិធម៌នោះសកម្មជនដែលរងគ្រោះដោយសាររឿងដីធ្លីនិងអ្នកវិភាគនយោបាយចំអកឲ្យថា
វាជារឿងដែលគួរឲ្យអស់សំណើចដែលលោកនាយករដ្ឋមន្ត្រីចេះទៀមទារោគយុទ្ធធរដោយដើរទៅជាបរិវត្តធ្លាប់ផ្សាយតវ៉ាសុំរោគយុទ្ធធរពីរដ្ឋាភិបាលកន្លងមកនោះដែរបាទលោកមានរិទ្ធរេការពុស្ដាជំនួយរឿងនេះនៅពេលដែលសម្ពាធអន្តរជាតិជាពិសេសទនកម្មរបស់សហរដ្ឋអាមេរិកយ៉ាប់ផ្ដើមរឹតបន្ទឹងកាន់តែខ្លាំងឡើងប្រធានគណៈបកប្រជាជនកម្ពុជាដែលជាបរិខ្លាំងលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនពេលនេះបានហៅចំណ
บรรทุกจีบายนาสารโยบายระบาดโลกคนสายในปีนี้เติร์กบานเนี่ยได้ถลอกโรงครัวได้โกนโยบายระบาดรับท้าพิบาลโยนเคืองถ่าดอลเวนได้ลงในยุโรปไตรไตรเตรียมเตียยุติทัวปีปฏิทมทมวิ่งมาดองหอยสกรรมจนได้ทะเลในดมอนบังเกาะได้ถลอกโรงครัวตามระยะขุมโรงวินโยปดาวสามปฏิทินได้เศรษฐกิจหลุดหลังท้าเป็นนี่ลูกคนสายกูเกิดลางวิ่งขนมเปย์ได้มนุษย์จิตรานครัวซา ตัวโฮยมสเตอร์รอดไงปรุแต่ตัวพีบายุติทวีรับท้าพิบาลกัญญาทรงสิริลิบได้จินเนรงพอปาปอมเนะขนงจุ่มน้ำครูสาบเซิงติดในดมวันบังเกาะยลคืนถ่าเวียกูอามาตะเวนตีในกัมพูชีอาอังถ่าเจียปฏิปเจียทับไตนั่งกรุบสถิมนุกจีจำบองก่อปันไตอันวัดตัวเปียไว้ได้คลุนบานสัญญาจึงนิติดมีนดมวันคลาปูรับสเตอร์เลนเมียนเตสนาในตะหอยปรุแต่กุนโยบายระบอบรับท้าพิบาล ดอลกาวินยุกเมียนพอลปาฟอดดอลเนื้อทานปูรอดกัญญาทรงสิริลิบบรรโตถ่าในเปลปูรัดเตรียมเตียรงยันติทัวนึงการูเนื้อดะซำรุม ใบจิตเตอร์รับทาพิบาเจ้าประกันถ่าจิตกรมประชังแต่เว้นจิตดำใบยิงมือทาพิบ้าทำมือมาประเทศตะวันตกอีกวันหนึ่งมาสัมปายช้อมาปะปุยใหญ่สัมปายซ้ำตะกี้ประมาณปีอีพวกตะกี้รับทับง่ายมีเตะในกฎหมายต่างในใดนั่นอีพวกมีอันนี้สมัติตะกี้มันการในไปถ่ายตั้งใจประเด็นเชิงเยอะในใจในสังกาประกาศอย่างให้ในไปได้ครูนก็ทีมจัดเล่นจัดเสียเลยปุกยงนั่งเชิงกาเปียหนึ่งก็ว่าเตอร์ไปช้อมหนึ่งปอนตะลักการหนึ่งจับหนึ่งขบอันนั้นใบยิงใหญ่ที่ซาตะกวน
ประกันสิทธิพิทักษ์ไปสุดท้ายมูลเทียบนงการดัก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 
รับมวยจำนวนปีสำนักกรรมกรุงจะนังสะคมไดทลีการประชมจินยงยบเนี่ยต่อว่าบ้านจอดประกันถาดาวมจมคือดซาแต่รัฐพิบาลพดกูนโยบายวินยุกเตอเอากรมหุ่นหายปุ่มเมียนกาดอสไรซอมรมตืบบังก้อเตอจีจุมลูเรื่องรายการแต่ทุนโง่การเมียนหลังในเปดาญาโทกรงพนมปิงปราวิธีนาการกระดับประช่างมาจ้าลำเนยทานตามระยะการจับดาคุกบันมังกราบนึ่งประดังเตอตลาดกาแทนเตียนพีบายุติทัวได้ทรวงการเมียนหลังจุมปูปูรัดในปีนี้เกบานลือได้ตัวหมดปีลุนโยรำไตรหุ่นแสนวิญมาดองลูกหุ่นแสนอาอังถารับทาปิบารบอลุกปัจจิรงพีบายุติทัวบมพดปีปฏิมาห้ามนาดโดยจีสาราดำได้จีดำแต่ใจกลุ่มเรียมด่าตอนกำมันใจจ๊อบมันใจหายคล้ายในวิมีนซ้อนตะพีบกาปิดไงตีดับบูนคายธนูลูกฮุนเซนกระปีอาอังปีพีบคลางระบอกล้วนตะดอสากุมอันตรจิตถากกำปุจีจีปฏิได้เพิ่งไปได้ครูนเองตั้งปีจมน้อยโซนหอยนุบ้านจมอ้อเอากรมปฏิได้เกียงโกด่าตอนกำประช่างนังลูกถ้ามันมีนพอไปจอยไว้ไหลได้ทั่วใบนี้จมปูกกำปุจีลูกฮุนเซนแทนจังหินดิมดามเอาชาราดามเร็กถาบ่จองลูกลอยกัมพูชีได้โยธีประหยัดเจ้าขมอยในสระขมายจมวยคืนนี้ประมุกรัฐทาปิบารุกนี่ก็ตะโอนตายท้าวิจิรุงกูอ้อยซอกสไลบังพดได้อ่างตายประเทศทุ่มตุนตรีนสายตายนังจัดมองเลือประเทศเต่าตาลูกคนแสนกบาลประมิ้นตะเวงถาหนึ่งมันอาจเอาประเทศมหามนาทเพื่อไว้สายตายนังจัดบานลอยดาราบนามินกาเกียรติสังกัดครั้งประเทศโต๊ดก็อาจเงือประช่างตะว่าหนังที่ประโยชน์แต่ทวนุบานเป็นได้ปฏิกรรมนี้ปฏิกรรมนู้นอ่างไอ้ชีวิตทุ่มอ่างไอ้ชีวิตเมียนคนใต้คอมพลีตอาบเด็กกรอนเวียกเจ้าต่อสู้ดำไปไอ้กฤษเพียบบอกเมียนได้ยังนี่ก็ได้ปูรอดไอ้เตยรองครูได้กาบันแดงเจนแจงบังคอมปีลมเนยทานบันเศร้าจมอ้อไอ้ลุนโยรำเตยหุ่นแสนถาเนี่ยได้ตัวตัวพี่ประโยชน์แต่ทวบมพอนุคือมันแมนรับท้าปีบาตีปูกือปูรอดไอ้ลุนโยรำเตยสอปตะเวนตีโปรตเจ้าปราพระสถิตต่อว่าปีเรื่องอายุติทวสังกุมสกรรมจนได้ทลีเนื้อบริกรีลากันดาครองพนมเป็นเนื้อใส่เนื้อนารียุลเคืองถา
ลูกหุ่นแสนก้าวแต่เจสไรเตรียมตีรบพิบตรมตรได้เนสไรบรรทอถากาตอวารบอสหกุมไดทลีรอดไงนี้ปลุกแต่จองบานยึดตัวโดยแต่ลูกหุ่นแสนจองบานกาสันดอกประนัยปีปฏิมหามนัยในปีนี้ยังดุชนะได้เนสไรบรรทอติดถาไอเลนี้ละม้มดาวปีได้ลูกนิยรมตรีหุ่นแสนยูปิกาชื่อจับหนึ่งกาตอสูหาไงหาเปลี่ยนรบบโปรดปลุกแต่จองบานสติรู้เนื้อซำรมได้ยังก็เยอะเคยค่ะก็กลัวน่าจะดังกระโดดหายไปเลยก็เถอะว่าเกี่ยวกับรถในไตรเดชาบอกว่าถนัดผมก็เถอะบาปปุบเกี่ยวกับรถว่ามันจะตัวกอทาปุกยำนี่โรงกาจะจะทัวตีแต่เราปิดทบโลกเว้นก็จะตัวกอคงก็ทากอดจะจะทัวแต่สำหรับยำวิ่งข้ามันเหม็นอาจจะจะทัวตีต้องไปสนมโปเอากอดไก่ไตรดอกไตรกับเอาคนใจกอดน้องน่าจะพลัดในเรียสำหรับก็มันอาจจะจะทัวปุกยำเต้ปุกยำบานอาจจะทัวเที่ยงจำนายแนววิพีนโยบายเมื่อคืนถ้าขมิ้นแนวนามันเนี้ยได้อายุปีสถานการณ์บาดจึงลูกคนแสนครุ่นไอ้หนุ่มเต้กาดาสมปิดหรือตัวหนักกรรมระบาสะคมอันตรายจิตเพื่อล้างในเป็นนี่คือขนมโกบมน้องบังคับมาลูกคนแสนกรุบสถิมนุหนึ่งโกกาปเจียทับไตสไรผูปะนังลิเตรอดลูกบันเดนเมียนี่เนี่ยสายชีวกาอภิวัตสังกุมมินประสาทาเมียนแฮดพอลตายมันยางกุดได้มาตัวเป็นนี่แต่หายลูกคนแสนเนยแต่พี่ยิมมันตัวสกอลท้ากาดังนมระบาลูกมีนปัญหาโดยตามการเมื่อเคยในระบบสะคมอันตรจิตได้นุคือจะเรื่องอำนาจแต่มาลองเนี่ยบิพีรุงนิจุลธาดำใบบัดบังกับฮอคนงโกบมนองชินแต่การอำนาจต่อแต่เตียนนุมีนแต่เชื่อเรื่องวิธีแต่มวยกุดคือตุ่มแหลกกับฮอธาปฏิมาห้าอำนาจเพื่อบาปฏิโตตัดโดยจีกรรมปจีตะเว้นใต้ปนอประกาศวัฒนากรต่อไปองค์กรตับผมเปิลบางสังหารคาเออรัฐบาลจะวัฒนานั้นมีบางคลายตีที่เออที่มีที่ปนังตะเชียนขวบยังได้มีการเสียสื่อได้บอกสถานบ้านบอกสัญญาเนี่ยเราติดตามเอาไว้ได้สังคมรับเงินไปกิจจังบ้านเป็นทางการตุกตุลไม่จีมือตะเชียนไปบอกลุนไอได้บ้านตัดปองในขนมปีปอนตับไว้ในปีปอนตับผมเปิลหายเลยแต่มันตอนอาชุกที่บ้านทางการปีปอนตับไว้ฉันจะมีการวัดชนาวตาจะได้มีเงินต่อนุอันอาจจะตาพิจิตรเชียบลานโรงพยาบาลได้ออกด้วยนะตอนนี้เชียบโรงพยาบาลได้คือเกินจะได้ไหมสาคมอรบกุมเรียมบันตีซาสมรีบมเปี้ยนอมเจนปีกัมปจีรีไอสหรัฐอเมริกาสำหรับดักตอนกัมบัตวีซามันเอาเหมือนไตรรัฐทาพิบาลนังกรมครูซาบับปุกเกเชียนจึงจวนตะได้อเมริกาแฮดพอลในการกีดสังกัดนี้คือสาคมอันตรจิตจังคืนกัมปจีเวลตโรปเชียทับไตลังเว้นใต้ปนอย่างนี้ก็ได้ลูกบันดันเมียนี้ยลคืนถ่าทัดขนมกะละเตสานี้ดำใบจุ่มรุ่ยอ้อยปฏิสมามุกสมาหมดโดยตามมาไว้ได้ลูกคนแสนครบอาหารรับทาพิบาลกู้ทื่อกับนายตุ่มรุ่งอ้อยบ้านเราแต่ตามการเตรียมเตี๋ยวบอสะกุมอันตรจิตนุตเตอร์ประหารปฏิกุมปงอภิวัตมุนีอาจีพอดปิครุกาดบานบานเมียนรัฐอาจีไรปีรัฐนี้วอชิงตันบาทลูดในกัญญาจิตติมิตรีเนี่ยวิเพียรนโยบายเลือกลางทาลูกหงแสนชี้นโยรอดมันใจดักนองปฏิกมีนกู้นโยบายฉบับหล่อเฮาแตงแต่ทั่วนโยบายแบบประชีพิทศชีบุญนำมาจากชนะปีมวยอนัตเตอร์มวยอนัตตามจัดตามแต่จัดนักเขินกรมเนี่ยวิเพียรดาบานเลือกลางเจตหาประชีพรอดชีมาจากชนะบาทแตงแต่อู่รต้อมปีกาดักนองแบบประชีพิทศแบบนี้เฮาอีกาดักนองการแต่อยู่เตอร์ทั่วไอ้ปัจจัยประวัติจุกการลำบากสมบัยแต่กรุซาคละรกลุยตะเพียบาจมุ้ยกอรกบรรวานพองต้นเติมคุณในเลโลคนแสนประกาศทางมีภูมินังอนุภูมิได้ทั่วกาบอมราเอาแต่หน้าปะปัจจัยจุกการปัจจัยอาจตะเพียบาจมุ้ยได้อัดกระทลายบาดปีรัตนีวอสันต์ลูกตินสักการยาริกาจุ่มวิญญาณนี้
ในวิพีจัดตุกตาประกาศบอลโลหิตสันธาเมพมอนุประเทศพุ่มนังการมกรุงจะไอเชียบาจมือโดยอัดกันทลายนุกิจการเพื่อนโยบายประชีพิทดดอกไม้เก่งจำนายสำหรับชนะมันจะโกลโยบายจิตตู้เตอร์บาร์ทาพิบาลและประอาทาประยอยน้อยประชีพปลดครูบลุกลาย ในวิพีไอเกรดลูมันตะลายมงไห่มีนประสาทในท้ายที่ตะบนธนูธาโลหิตสันกับพวกดังนอมประเทศบานใจกรมนุดำใบตะตัวบานเสวากรเปียเปียรถมันบ้านสมาเพียบคณีนุไหลลูมันเจตธาเมโพมอนุประเทศพุ่มนึกประเทศกรมในตามพุ่มสองในมวยในมวยกฤษฎีสกามันจนระบบปะการอำนาจหายการประกาศเอาตะตัวบานเสวาเชียบาจับงือดาสกิทไลนี้มันเหมือนจะโกนโยบายเจริญและระบบรัฐาภิบาลไหลลูกบานเจ้าเจียสมโนธาเจ้ามันตรายริชกาในโกบาลเตหิน เนี่ยงี้รองครูดัตไตเตียดเนี่ยแตงนี้ให้ตะไบโลหิตสันกัดมันเคยตะวิ่งปัญหาจากการนายืงอัดเงินกู้อยู่ไปได้ประเด็กตัวจะลืออันนั้นจุดทัวร์บ่านั่งจับสายคือการหาทางนั่นคือดูเชียจำนวนการจุ่มมุกนะคือมาจบนี่มาจบนู่นจังจะเนี่ยมันจะตู้เต๋อบ่าลูนิยูรอมทรานซานกาปิพฤกษ์ให้ตะไบธนูประกาศอนุญาตไอเมโพมานุภูมินึกจำนวนการภูมิตัวแตงประเทศสรุปเชียงประเมินเนี่ย อาจจะเป็นหนึ่งเชียร์บาจมือในตามมติเปิดรถโดยกระถ่ายโดยกรรมการกรรมการในรุ่งจะได้คลายในขนมกรรมวิธีจุบสำนักสำนักจะมวยกรรมการกรรมการในเชียงใหม่เมืองเนี่ยในตำบลกบสลายคันโปซันใจริทนิพนธ์ลงไปลงสายก็อ่านอนุญาตเอาสตรายบำรายการในขนมครบคันภูมิหนึ่งคมอ่อยเมียนระดับเพียบจะตัวบานอัฐประหยัดประอบธรรมโดยกรรมการในรุ่งจะได้ ประเทศอนุประเทศนั่งจำนวนกาพุ่มสำหรับเตยเชียงประมวยเมืองเนี่ยนั่งเตยบ้านตัวตู้ในระบอบในกาเป็นนักเชียบ้านจมือแบบฮัตกระไรในตามมันที่ไปรัดจะออกโดยกรรมการกรรมการดีกว่าไม่พูมอนุประเทศพุ่มหรือประเทศกรมคือเจตสกรรมจนเราสกรรมระบอบคณะปะประชาชนกัมพูชีจิตตูเตยในเรียงรอนันต์วัชนามดองมดองกรมผูกกอดบรรดาเกี้ยงโกประเทศเปรต เปิดคลาสสำหรับกลุ่มเรียนกรมไฮเปอร์รัตนำไปอัยตบชนาจูนคณะปะประชาชนกัมพูชีกลายปีดาสำหรับกลุ่มเรียนกรมไฮเกประเทศพมอนุประเทศพมเพจรันก็บังคับบรรดาตามด่านปรัชนาโมลฐานหนึ่งเมียนกาบานใจการควบครองระบบแต่เนี่ยพมเปิดคลาสเลียปัวเกอไอน์ถ่าจิกรมประชังจะดำดาประชาอัมพีตูนตีระบกลุ้นและเชี่ยเมพมสถานกรรมการควบครองระบบกระทรวงมหาดไทยหากใครเถื่อการบำราประเทศปรัชนาเมียนการเรืออนุ ลูกมนุษย์ลายมองไห้บรรทายมทานลูนิยูรอมทรานซานเตรียมมีดโกนโยบายจิตตู้เตยเป็นประสาเจียงดำใบเตี้ยเตียนปวดรัดไอมากรมตรอปะลูกบรรตอเตียหากกรมมนุษย์ลายรัฐาภิบาลเตรียมมือจิจามัยนุคือกรมมนุษย์เฮรองครูมีนมนุษย์จักรจรีขมินตีปังสิตรายไกรกรอจนปิกาโยธันปิกาจะดำ ดูคำตามเป็นเลขาอันวัดตูเตอร์นะดูเชสไอเราเกิดจุดเตอร์ดูเลยจากไหนพิเศษแต่ดูเจอใจนูรัตามุดดูจะสตรายไกรกรอันนั้นก่อนเมียนสิทธิเสรีมวยคือรัฐประโยชน์จตุรัสยาจีอาติเดียเนี่ยในเงียรงครูนั่นก็ในรัฐเราได้ปลอดอาติเอาเนี่ยกลายเป็นนิติวิสัยสุขภาพบ้านรัฐบาลที่เมืองเคยถ่าในเมียนกรมรัฐในลายเนี่ยควบกรมตีเปรตมวยจำนวนเมียนการเรื่องอังปรัดไกรกรกรรมก่อ ตัวใบเชียร์ปวดก่อนเมียนบันเครกรอแต่ตัวบันเสวาเชียร์บาลจำเงยได้กระทลายจะดำกันลองมอกเปิดคลักกรุเป็ดมวยจำนวนตกแน่จำเงยเจ้าหรือเชียร์บาลจำเงยเทรย์ประหัยมันดาลเอาสลับกอมินในใบเพลิกลางทาบัสันกิโลหันแสนเกียรติยุโรมันไตรไว้ฉลาดหายเกิดโกปีสกับเพียประเชียร์ปรัดนุลูกมันทวนนโยบายประเชียร์พิทดโดยชนะเตะลูกประกอบเชียร์ปงรังวิสัยสุขาพิบาลอเมริกันเพียบประเสริฐเพียบ หายเป็นโรคหนึ่งกรมกรุษาปะปัวระบาดโรคอีกจานเพียรชื้อคือมันจ่ายเจนจะเชียร์บาลจำเงินในกลางประเทศโดยเชียร์ในประเทศสังหาบริไลแล้วเข้าปีเมดังนอมเจ็ดขางอนุประเทศคณะปะสังกฤษจิตหรือเอ็นชัยเอียงมีประสาท้าวิสัยสุขาพิบาลเชียร์วิสัยอัตเพียบกับบรรทายตามมติเปิดรอดเนียนนี้ข่าวประกอบหนึ่งขมิ้นกายกจะตกละตีรัฐาพิบาลได้จมรอยายพลรัฐมวยจำนวนดันเมียนลอยนุ เราไม่จะทาการดังนอมระบาดโรคหันสันได้มันยกจะตกดะเลยวิสัยสุขาพิบาลนี่คือมีเพียบอาจจะถอยจะปวดในไกลกรอดังขึ้นเมื่อเราเพียบเชียบาจมือจมพวกการประกาศระบาดโรคหันสันในทางการประดอลเสียบาเชียบาจมือดอนเมโพมันอุปโภคในเป็นในวิ้งลูกเอ็นชัยเอียงอาอังเป็นข้อพิลูกมันละลายมองหายนุ่นไหลลูกจะตกทาเจริญนโยบายประชีพิทดดังไม่อายเมโพมในอุปโภคดังนุ่นบำราญนโยบายโรคหันสันตายปนอกมันเป็นใจยืนว่ามีเพียบอาจจะนำมาโดยยืนแต่ย้ายดีตาเชียบร้อนกันใจจะเบียดบันกันใจชุดบันใน
ปัจจัยเด็กเด็กบางคนโตนั้นที่ได้บรรทุกบางชีวาเป็นออที่ตัวเป็นดอกเป็นนั้นที่ในที่นั้นประชาครูเป็นประชัยอัดครูกรอนไทยอัดยึดตามอัดหนึ่งเฉลี่ยดิสเพนเด็กนั้นเตรียมที่ทำมาเตรียมบรรทุกการรูปมาชีวาเป็นเลยที่ตัวเด็กเด็กเด็กลุยจะหายมาทาเป็นสกไลยินดีที่จะมาเอาลุยคือกลุ่มจะทำทานโดยประตูมาชีวา ออนมาคณะปะประชังกันลองมอกใต้จะเทียมจีนในครั้งรัฐสภาอารัฐาภิบาลปนอลทวิกาบันทามดาวสถาบันเชียร์เดียเพียบมวยจำนวนโดยเจียกระทรวงสุขาภิบาลกาศิกรรมหนึ่งกระทรวงอบรมเชียดามกับปัญไตกรมรงทวิกาเชียร์สำหรับนำปีปอนอภรมไว้ดูใบเชียร์รัฐาภิบาลบานบังการเชียงประมวยปอนเลียนดอลลาร์อเมริกาได้กับปัญไตรัฐาภิบาลในเหมือนต้อนบังการทวิกาบานจันสำหรับสถาบันแทงใบในเฮลัยเต ขนมจำนำกันจับทวิกาเจียดประมวยปวนสามชาประมวยเลียนดอลลาร์ขนมนุ๊กประกาศกำจัยประมาณเชียงมาเพย์เพียร้อยสมาหนึ่งเชียงมวยปวนเลียนดอลลาร์บัตรดูเจโลในยุโรปมันเติมสายรอบบานประกาศถ่ากำปิจีนในแต่เมียนกำนันเศรษฐกิจเชียบันต่อมันตอบกระไดปัญไตในเศรษฐกิจเลือกลางถ่ากำปิจีมันไอรูดไอครูนไอบานอะไรมกเตอร์เปลนี้รัฐบาลจำเปียบบ่มนอลบอร์เต้เชียงพรำปีปวนพรำใบรอยเลียนดอลลาร์ มายังวิ่งเตียนในขนมชนามปีปอนอัปรมปีและสร้างตามปีบัตรนโยบายรัฐบาลถือตกบงมันในปะประชังในองค์การสังคมซีเวิลสถาบันประปอนสอบสายไอกรีนุคือป้าฟอลดอลสเทอร์เพียมนโยบายหนึ่งกำนันเศรษฐกิจการแต่คลังไทม์เตียดมูลเทอร์ไปวัดทออันตรายเชียดการปิดคายใส่หาเชียกอถ่ากำนันเศรษฐกิจเปียกันดาลชนามปีปอนอัปรมปีคืออัตราประมาณเชียประมวยเพริ่ยได้โดยปิการมฟังตกปีมนอัปรมบอลหงส์สันดัลทานในไอการดอลสิทธิ์ประมปีเพริ่ยนุ สถาบันรถไฟวัดทออันตรายเชียนนี้ประเมินถ่ากัมพูชีกู้เตรียมโคลนขนมเหลี่ยขันได้ประชมนวิบัติแห่งวัดทอได้สาตากำนันเศรษฐกิจแคลเจาะระบายการดอกด้านเป็นเจ็ดเดือดถ่า IMF บ้านเป็นนักเคินถ่ารัฐบาลกัมพูชีบ้านจำนายทวิกาจานเจียงประจำโนลได้จะให้นอมไอกำนันเศรษฐกิจประจำชนันแคลเจาะได้สาตายพระรัฐพอลขนมสลบสรบ GDP ขนมชนามปีปอนอัปรมุ้ยแคลเจาะมันเอือปีจะประมัยเพริ่ย บัดเทียบหนึ่งชั่นนำปีปอนด์อัปรามเกื้ออัตรามวยจัดประมวยเพริ่ยปีแรกคือตาสาการเคลียร์เจ้าในวินโยกันบอร์เต้จนตำแหน่งนี้ประชีพปรัตตัมพูชีนาจะประชมนังปัญหาใครกรอดอดาลหนึ่งเงินรองครูในสาตากำนันเศรษฐกิจมันจะบาหลอนี่มกตอลเป็นนี้ปรัตขมายบันเทอร์จำนาสลักรวบเรียนเนี่ยให้บันจำเปียบบอมนอลสถาบันมีครอเฮเรมัตเทเชียงบนปอนเลียนดอลลาร์ชาร์มริกในวิพีนโยบายเรื่องหลังถ่าดำใบอ้อยกำนันเศรษฐกิจปวดเตมกบานุ ลูกนาตายลงหุ่นแสนชบทวนโยบายประเชียร์ปิดทศไฮเมียนโกนโยบายอภิวัตสกัดเชียร์ไอมันจะบาหลอหนึ่งไตรมันชบเชียร์บรรตอนในการเป็นอัลเซวาสาธารณะโดยขมิ้นเพียบยุทธทศสำหรับประเชียร์ปรตูเตอร์ประธานรัฐธรรมนูญมันจ่ายท้าประเชียร์ปรตูบรุกไตรบ้านรถยกจัดตกละหนึ่งก้อมเปียปิรอดสมาเพียบขณีดอยมันบานใจประกันวันละปะปุ่ยเจดามขยมตินสักการะอาซีสไรปิรอดเทนีวอชิงตัน บาดเจ้าตัวนังการิบจอมบอชนาวตัวมดององค์การสังคมสิบวัวได้ทัวร์การคลอมเมือกาบอชนาวในกัมพูชีอาอังทาประชีพประวัติได้บานเตอร์ปินิตบัญชีบอชนาวจับต่างไปทางที่ดับบุญธนูมกตัวนังเปลี่ยนไปจับบอลนี้มีจำนวนแต่จุดบ่มพดองค์การสังคมสิบวัวบารอบทาปูรอดคละบาดตะเจ็ดเลนควอลควายนังกาเตอร์ปินิตบัญชีชุมบอชนาวบาดเนสเรย์มาอุสเทนีริกาพิสดาจุมวิญเรื่องนี้ ในยุคปรัตบัตกันหนักกรรมติกาเพียกระดึงจุดติดท้อนำใบการบัชนาวดอยสไรหนึ่งตรมตรึหนึ่งกัมพูชีหากัตธานิฟต์ลูกซ้ำคนเทมีเอาดังท่าปรัตบานตะเป็นนัดบัญชีชั่วบัชนาวและตามคมสังกัดอาชารบัมพดคือเมียนแต่บุ้นเตอร์ปรำเนปนอขณะได้คุมสังกัดคลาเตียสเมียนปรัตแต่มันเนะหรือปีเนะให้กันไล่คลัสเตอร์แต่เมียนปรัตตะเป็นนัดเมื่อบัญชีชั่วแต่มาดอง
ก็เชื่อประวัตินะฮะโดยเชื่อก็ได้ก็เชื่อได้ก็เชื่อได้ว่าก็เราเชื่อตรงมือเชื่อตรงไอ้ก็เราเชื่อไปเยอะก็ได้ในการสอบสวนสนามที่ก่อนรับผมไว้เองไปมือเชื่อแต่จุดนั้นมือเชื่อแต่การสอบสายเรื่องสำหรับทำตัวเองสอบสายหรือว่าเคยเชื่อบอกหรือว่าไอ้ต่างๆเนี่ยแต่เปรียบฟอนนั่นคือเป็นบ้านตะลุงตะลีไอ้เชื่อฟอนนั่นนี่แหละถ้าอับดังถ้าเกิดบัตรบัญชีบัตรชาติบ่มพ่อเตรียมตัวรวมเงินตัวฟอนเงินไอ้ก่อนตั้งแต่สู้ก่อนจะถ้าอ
ជាងប្រមួយម៉ឺនអ្នកដែលអាចយល់ពីស្ថានភាពជាពិសេសការកាប់បោះឆ្នោតហើយកាត់ត្រកូលជួបមកកាលពីថ្ងៃទី14ខែធ្នូបានបិទផ្សាយបញ្ជីឈ្មោះសម្រាប់អ្នកដែលមានសិទ្ធិបោះឆ្នោតជ្រើសតាំងតំណាងរាស្ត្រភិបាលអាណត្តិទី6នៅឆ្នាំ2018ខាងមុខ យ៉ាងគោចូបបានទុកពេលដល់ថ្ងៃគឺចាប់ពីថ្ងៃទី14ដល់ថ្ងៃទី24ខែធ្នូដើម្បីឲ្យប្រជាពលរដ្ឋទៅពិនិត្យមើលឈ្មោះក្នុងបញ្ជីឈ្មោះបោះឆ្នោតដំបូងនិងបញ្ជីឈ្មោះដែលនឹងត្រូវលុបចេញពីបញ្ជីឈ្មោះបោះឆ្នោតនៅតាមឃុំសង្កាត់ដែលពលរដ្ឋបានចុះឈ្មោះបោះឆ្នោត ជាប្រជាប្រដ្ឋម្ចាស់ឆ្នោតក៏អាចមើលឈ្មោះនៅតាមគណៈតំព័រឈ្មោះវូធើលីដតអូអ៊ីដតខេអេចបានដែរគឺចំនួនឲ្យការទៅពិនិត្យមើលតែផ្ទាល់នៅតាមឃុំសង្កាត់ប្រធានអង្គការនិវិចលោកសំគុណធីមីយល់ថាការបង្កើតអភិរដ្ឋអាចមើលបានតាមគណៈតំព័រនេះក៏អាចជាមធ្យោបាយមួយដែលធ្វើឲ្យចំនួនអ្នកទៅពិនិត្យមើលឈ្មោះបោះឆ្នោតនៅតាមឃុំសង្កាត់ថយចុះដែរ លោកសំគុណធីមីបន្តថាក្រៅតែពីអ្នកបាក់ទឹកចិត្តលែងខ្វល់ខ្វាយទៅពិនិត្យបញ្ជីឈ្មោះប្រដ្ឋខ្លះទៀតក៏មិនបានដឹងតតសោះអំពីព័ត៌មាននៃការពិនិត្យបញ្ជីឈ្មោះបោះឆ្នោតចាកកាលពីថ្ងៃទី8ខែវិច្ឆិកាកោះជបក៏បានបង្ហាញរបាយការណ៍បឋមមួយស្តីពីការចុះឈ្មោះបោះឆ្នោតដែលមានចំនួនជាង500,000ពីមុន4000នាក់ បកិច្ចជាភិរយគឺបានជាង30%ដែលគោចុបបជាកកន្លងមកថាប្រជាប្រដ្ឋតែមានសិទ្ធិចុះឈ្មោះបោះឆ្នោតនៅឆ្នាំ2017គឺមានប្រមាណជា1,600,000នាក់កត្តាដែលប្រជាជន6%ស្មើនឹងជា1,000,000នាក់បាត់បង់សិទ្ធិបោះឆ្នោតអាណត្តិទី6ឆ្នាំ2018នេះសង្គមស៊ីវិលធ្វើការផ្នែកខ្លមឺការបោះឆ្នោតសន្និដ្ឋានថា ដែលសារតែភាគច្រើនគឺពលករចំណាក់ស្រុកមិនបានវិលមកចុះឈ្មោះហើយស្របពេលដែលនយោបាយបច្ចុប្បន្នកំពុងមានវិបត្តិធ្ងន់ធ្ងរអគ្គលេខាធិការរងកោះជបលោកសោមសូរីដាប្រាប់អធិស្រ័យថាកោះជបមិនមានទិន្នន័យថាមានប្រវត្តិប្រមាណអ្នកឬប្រមាណភាគរយដែលបានទៅពិនិត្យបញ្ជីឈ្មោះបោះឆ្នោត ចាប់តាំងពីថ្ងៃទី14ខែធ្នូមកនោះទេក៏ប៉ុន្តែការពិនិត្យបញ្ជីឈ្មោះ3ថ្ងៃមកនេះគឺខុសប្លែកពីឆ្នាំមុនៗដែលសារតែកោះជបមិនបានទទួលពាក្យបណ្ដឹងណាមួយពីខាងគណៈបកនយោបាយនោះទេលោកសោមសូរីដាអះអាងថាកង្វល់របស់ប្រជាពលរដ្ឋឬក៏សង្គមស៊ីវិលដែលយល់ថាប្រវត្តិមានចំនួនតិចតួចទៅពិនិត្យបញ្ជីឈ្មោះបោះឆ្នោតគឺមិនមែនជាកិច្ចការរបស់កោះជបនោះទេ លោកថាការចូលរួមឬមិនចូលរួមរបស់ប្រវត្តិគឺជាសិទ្ធិនយោបាយរបស់ប្រជាពលរដ្ឋរីឯកោជបវិញគឺជាស្ថាប័នឯករាជ្យដែលធ្វើកិច្ចការតាមច្បាប់បានចែងតែប៉ុណ្ណោះ ទោះជាយ៉ាងនេះក្តីមិនទាន់មានតួលេខច្បាស់លាស់ទេប៉ុន្តែអ្វីដែលច្បាស់លាស់នោះគឺមកទល់មកពេលនេះគឺយើងអត់ទាន់មានដំណឹងពាក់ព័ន្ធទៅនឹងការបិទផ្សាយជីវភាពទេបាទទោះជាយ៉ាងនេះក្តីអគ្គលេខាធិការរងកោះជបរូបនេះអំពាវនាវឲ្យគ្រប់ភាគីពាក់ព័ន្ធនិងប្រព័ន្ធផ្សព្វផ្សាយជួយចូលរួមផ្សព្វផ្សាយឲ្យបានទូលំទូលាយ អ្នកលក់ដូរនៅក្រុងភ្នំពេញម្នាក់កញ្ញាខាត់ចវីដឹងថាកញ្ញាមិនទៅពិនិត្យមើលបញ្ជីឈ្មោះបោះឆ្នោតនោះទេដោយរងចាំថ្ងៃបោះឆ្នោតទើបសម្រេចចិត្តទៅស្រុកកំណើតដើម្បីបោះឆ្នោតប៉ុន្តែកញ្ញាអះអាងថានៅតែរងចាំអត់មើលវត្តមានរបស់គណៈបកសង្គ្រោះជាតិប៉ះសិនបើដល់ថ្ងៃបោះឆ្នោតហើយគ្មានវត្តមានរបស់គណៈបកប្រឆាំងចូលរួមប្រកួតទេកញ្ញាក៏នឹងមិនទៅបោះឆ្នោតជាដាច់ខាត ជាសង្គមស៊ីវិលខ្លមឺកិច្ចការបោះឆ្នោតបារម្ភថាប្រសិនបើហួសថ្ងៃកំណត់របស់កោះជបបិទផ្សាយបញ្ជីឈ្មោះនិងអនុញ្ញាតឲ្យប្តឹងប្រជាពលរដ្ឋដែលខុសឈ្មោះខុសទិន្នន័យនិងប្រជាពលរដ្ឋដែលបាត់ឈ្មោះគឺគ្មានសិទ្ធិបោះឆ្នោតនៅឆ្នាំ2018ខាងមុខចានញឹមខ្ញុំម៉ៃសុធានីអធិសរីពីរដ្ឋធានី Washington